으악. 야, 안 돼, 안 돼. 설치 끝. 흐차. 이게 추임새가 꼭 들어간단 말이야. 채요. 오늘은 요거 리지몽키 5리터짜리 조그만 거 갖고 왔어요. 와, 비 많이 온다. 비 많이 와요. 우비 입어야겠다. 아, 시겁한데. 얼른 꺼내자. 오랜만에 빗소리 들으니까 힐링 됩니다. 나오는 것만 자체도 힐링해. 이제 손도 닦고 잠궈. 담돈지 여기 안쪽으로. 좋아요. 자. 됐어요. 맛있어. 맛있어. 다 사용했어요.
완성. 준비 끝. 계란, 단무지, 맛있다. 설거지 할 거 여기다가 넣어놨어요. 내일 하려고. 내일 뵐게요. Just me. 설거지 끝. 손 안 다치게. 아, 맛있겠다. 첫 번째 휴게소에서 밥 먹고 가려고요.
비가 미친 듯이. 쉘터 다 설치하고 짐 그냥 저쪽에 다 때려놓은 다음에 여기 피신 갔어요. 쉬어야 될 것 같아갖고 힘들어. 우중이 힘들어. 자박 아니었으면 그 아늑한 그거 없었으면은 진짜 땡땡 될 뻔했습니다. 힘드네. 편의점에서 쌀국수를 하나 샀습니다. 이거 사용한 다음에 바로 접어놓지 않고요. 건조시킨 다음에 접어놓습니다. 배고프다. 와, 이거 딱 맞네. 맛있겠다. 맛있다. 배불러. 커피를 넘칠 수 있어서 조금. 맛있어. 눈이 번쩍 들어와. 나머지 더 정리하면 되겠다. 이거 비 또 많이 온다 그랬는데. 순간 돌풍도 심하네. 오늘 체력은 다 썼습니다. 피곤해. 어떡하면 좋아. 한결 마음의 안정이 찾아왔어. 내일 먹을까? 아! 예쁘다. 손만 뻗으면 다 할 수 있게끔. 맛있어요.
고기도 들어있네? 오예, 오예. 반찬은 이렇게 2개만 넣고 먹겠습니다. 역시 맛있어. 예, 싹 정리 끝냈습니다. 차로 뽀고싱. 비가 오는 관계로 차 안에서 모든 걸 다 하겠습니다. 다리 지지지. 됐어요. 따뜻하게 잘 거야. 허리 지지면서 자야겠다. 아이고, 아이고. 맨날 기절하지만 오늘도 역시 기절할 것 같다는. 오늘도 기절시오. 안녕히 주무세요. 와. 포크가 없다. 그냥 젓가락으로. 젖어가지고 김장 봉투에
넣어가도록 하겠습니다. 오늘도 잘 쉬었다 갑니다. 다음 영상에서 찾아뵙겠습니다. 통행권이 정상 발급되었습니다. 안전운전하십시오.